আমি প্রথমে ধন্যবাদ জানাইয়ার বেঙ্গালুর সহ ভারতর বিভিন্ন রাজ্যে যত ভাইয়াইন আছইন, সবরে ধন্যবাদ জানাইয়ার। আপনারা যে তুড়া তুড়া করি হাদিয়া দিছলা, এই তুড়া তুড়া হাদিয়াটা বিশাল একটা হাদিয়া অইগেছে। বেঙ্গালুর হখানো আরও দুই একটা সংগঠন আছে, ই সংগঠনও আরও বিরাট পয়সা কালেকশন অইছে। তো আপনারা দেশ বিদেশ থাকি যেভাবে যেবা যাহারা আপনারা সাহায্য সহযোগিতা করছইন, আপনাইনতরে অশেষ ধন্যবাদ জানাইয়ার। মানে এত কম সময়র ভিতরে এত বেশি টেকা আপনারা দিছইন যে কইতে কইন না নি, দশর লাঠি আর একর বুঝা। আমরা সবে যেন তুড়া তুড়া করি দিলাইছি, দেওয়ার কারণে খুব বেশি টেকা অইগেছে খুব কম সময়র ভিতরে। আর বিশেষ করি আমরার ই যে ছোট ভাই যেটা আছিল, তার অইলা ফার্স্ট বইন, তার বাবার মানে একমাত্র সম্পদ হেউ আছিল কইলে চলে। হেউ টাকা পয়সা রুজি করিয়া তার বাবারে দে। তার বাবার পেটর মধ্যে তিন চাইরটা সিলাই আছে, তান অবস্থা খুব দুর্বল, তাইন মানে বাড়ি কুনুদিন ছুটাইতা পারইন না, মানে শুধু মসজিদো যাওয়া আওয়া নমাজ পড়া অউটুকু তান লাগি মানে করা যায়, কিন্তু এটাই বেশ কিছু তাইন করতা পারইন না। অতটুকু একটা ছেলে আছে, মানে এখন তার পড়ার বয়স অতটুকু একদম মানে কিচ্ছু করতো পারতো না, খেলাধুলা করে। হে মানে তার ভাই আজকে মারা গেছে, অতটুকু বুঝের না আর কি। হে কই কই ঘুরাঘুরি করের। আর আমি আপনাইনতরে কইয়ার, আপনারা যেভাবে সাহায্য সহযোগিতা করছইন, আবার আপনাইনতরে ধন্যবাদ জানাইয়ার। আর আমার যে ছোট ভাই মারা গেছে, তার মাগফিরাতর লাগি আপনারা সারা দোয়া করবা। আর তার মা বাবার মনো আল্লায় শান্তি দিতা, ধৈর্য শক্তি দিতা, তান তানরে সবর করার তৌফিক দিতা। ওটা সবে দোয়া করবা, ছোট বাইচ্চাটার লাগি দোয়া করবা, আমরা সবর লাগি দোয়া করবা। আর যেভাবে আজকে হাত বাড়াইছইন, আমরা বিশ্বাস করমু যে হামেশা আপনারা বিপদে আপদে ওরকম হাত বাড়াইবা। ধন্যবাদ। যে ছেলেটা মারা গেছে, ও ছেলেটার চাচা আমি। আপনারা দেশবাসী যেটা সাহায্য করছইন, আমরা ধন্যবাদ। আর আমরা আপনারারে কিছু কওয়ার মতো নাই, যেটা মানে মুখে প্রকাশ করা যায় না আর কি। আমরা বেঙ্গালোর যে ছোট ভাই মারা গেছিল, ও তান বাবার কাছে আজকে আমরা এখন আইছি, তার জানাজা অই গেছে সকাল 8টার সময়। তো আপনাইনতর দেওয়া হাদিয়ার পয়সা দেখুন, আমরা আনিয়া ও তার বাবার হাতো তুলিয়া দিলাম। আর সুবিধা অসুবিধায় আমরা বরাক কণ্ঠ পরিবার আপনার লগে পুরা থাকমু। তান মেয়ে ফার্স্টটা আছইন, আর এখন আর তান রোজগার করতা কেউ নাই। আপনারা যদি কেউ তান লগে সহযোগিতা করতা চাইন, সাহায্য করতা চাইন, তে আমরার মাধ্যমে করতা পারবা। যদি চাইন তান ফোন নম্বর লইয়া তান বাড়ির দেশার লগে যোগাযোগ করিয়া করতা, তাও পারবা। সব সুবিধা দেবো অইবো, আপনাইনতরে কন্ট্যাক্ট করবা আমরার লগে। আর দোয়া করবা তান লাগি, আল্লায় তানে ধৈর্য শক্তি। আপনারা আমারে সাহায্য করছেন, এখানের উপরে ধন্যবাদ দিয়ার আপনারার কাছে। আমি অসহায় মানুষ, বুঝছেন না নি? আমার কান্দিও না, কান্দিও না। কান্দিও না। ধন্যবাদ দিয়ার আপনারার কাছে। সবর লাগি দোয়া করবা, সবে আমার লগেও দোয়া করবা। সবর লাগি তাইন দোয়া করবা, সবে তান লাগি দোয়া করতা। আল্লাহ আল্লাহ।